안녕하십니까. 네, 반갑습니다. 라스콘의 옥수수입니다. 네, 반갑습니다. 오늘 먹어볼 거는요, 네, 구구콘이요. 구구구구구. 역시 구구는 비둘기죠. 네, 안경을 써봤는데요. 네, 이걸로 바꾼 건 아니에요. 네, 이제 다시 내본 안경 나옵니다. 오늘 또 완빵하겠습니다. 구구콘이에요, 구구콘. 음, 비둘기 맛이 납니다. 농담이에요. 초코 맛이에요. 구구는 99잖아요. 근데 아니, 100콘 넣었지, 100콘? 100이 더 좋은 숙제 아닙니까? 그 뜻이 아닌가? 음, 달고 부드러워요. 어제 너무 달았는데. 좋아, 좋아. 역시 구우콘도 몽쉘과 마찬가지로 비둘기 흉내 내면서 뭐가 맛있는데 좀 흉내 못 내겠어요. 생각을 해봤는데 네, 요즘은 뭐 닭둘기라고 하죠. 닭둘기. 음, 한식으로 먹기 딱 좋네요. 어쩌면 하이라이트 부분이라고도 하죠. 네, 연예인 중에 그 하이라이트 있지 않나요? 잘 모르겠네. 하이라이트가 있으면 역시 로우라이트도 있죠. 로우 레프트도 있고요. 죄송합니다. 네, 다 먹었습니다. 오늘 영상은 여기까지입니다. 네, 감사합니다.